ހއ އަތޮޅު މަޑުއްވަރީގަ މި ނިމުނީ 3-on-3 ސޮކާ ސްޓްރީޓް އާދެ ޓޯނަމަންޓް. ތިން ޒުވާނެއްގެ އިސްނެގުމާ ޖުމްލަކޮށް މުޅި ރަށުގެ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަމާ އެކީގަ ކުރިއަށް ގެންދެވުނު މި މުބާރާތް ކާމިޔާބު ކަމާ އެކީގަ މި ނިންމާލެވުނީ. އަށް ޓީމާ އެކީގަ ކުރިއަށް ގެންދިޔަ މި މުބާރާތުގެ ޗެމްޕިއަންކަން މި ހޯދީ ޓީމް ދިހަރެޔާ ވާދަކޮށް 7-4ކުން ޓީމް ޑޮޓް ފަޚުރުވެރި ޗެމްޕިއަންކަން މި ހޯދީ. އަދި މި މުބާރާތް ފާހަގަކުރަން ޖެހެނީ ހަމަ ކުރުކޮށް ދަންނަވާ ކަމަށް ވާނަމަ، ރާއްޖޭގެ އެއްވެސް ސަރަހައްދެއްގަ ވަކި މިއަށްވުރެ ކޮލިޓީކޮށް، މިއަށްވުރެ ރަނގަޅަށް އިންތިޒާމް ކުރެވިގެން މިފަދަ މުބާރާތެއް ބޭއްވޭނެކޭ އަޅުގަނޑު ނުދަންނަވާނަން. އެހާ ފެންވަރުގަ ކޮލިޓީކޮށް ބޭއްވި މުބާރާތެއްގެ ގޮތުގަ މި މުބާރާތް ފާހަގަކުރަން ޖެހެނީ. މި ފުރަތަމަ މުބާރާތް ހާއްސަކޮށް މި ހިލޭ ސާބަހަށް ބަޔަކު މި ކުރިއަށް ގެންދިޔަ މުބާރާތުގެ ޗެމްޕިއަން ޓީމަށް 10,000 ރުފިޔާ އަދި ރަނަރަޕް ޓީމަށް 5,000 ރުފިޔާ ކަނޑައެޅިގެން ދިޔަ ދިޔުމަކީ އަޅުގަނޑު ހިތުން އެކަށީގެންވާ ރަނގަޅު އަދަދެއްގެ ފައިސާގެ އިނާމާ އެކީގަ ރަނގަޅު ޓްރޮފީތަކެއް ދެވިގެން ވަރަށް ރަނގަޅު އިންތިޒާމްތަކެއްގެ ތެރެއިން ކުރިއަށް ގެންދެވުނު މުބާރާތެއްގެ ގޮތުގަ މި މުބާރާތް ފާހަގަކުރަން ޖެހެނީ. އަދި ފައިނަލް މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ ޗެމްޕިއަން ޓީމްގެ އަހުމަދު ނާހީ. އަދި މުބާރާތުގެ އެންމެ މޮޅު ތިން ކުޅުންތެރިންގެ ތެރޭގަ ހިމެނޭ. އަދި މުޅި މުބާރާތުގެ އެންމެ މޮޅު ކުޅުންތެރިޔަކީ ވެސް ނާހީ. މުބާރާތުގެ އެންމެ މޮޅު ތިން ކުޅުންތެރިންގެ ތެރޭގަ ދެން މި ހިމެނެނީ ދިހަރެޔާގެ އަހުމަދު މިގްދާދް އަދި ހަމައެއާއެކީގަ 3-on-3 ސްޕޯޓްސް ކްލަބްގެ ހުސެން އަސްވަދު އަލީ. މުބާރާތުގެ ރަންބޫޓު ވެސް ހޯދީ އަސްވަދު. މުބާރާތުގެ އެންމެ އުއްމީދީ ކުޅުންތެރިޔަކީ ޔުނިޓް ސްޕޯޓްސް ކްލަބްގެ ނަމްބަރ 69 އަބްދުﷲ ޒަޔާން ބިން މުހައްމަދު. އަދި މަޑުއްވަރީގަ މި ފެށުނު މުބާރާތް ކޮންޓިނިއުކޮށް ކުރިއަށް ގެންދާނެ ކަމުގެ ޔަގީންކަން މުބާރާތް އިންތިޒާމް ކުރި ފަރާތުން ދޭ. އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ ރާއްޖޭގެ ކަންކޮޅުތަކުގައި ވެސް މިފަދަ މުބާރާތްތައް ކުރިއަށް ގެންދިއުން. ހަމަ ގައިމުވެސް މި މުބާރާތުގެ އިންތިޒާމްތަކާ ކޮލިޓީއަށް ބަލާ ކަމަށް ވާނަމަ ހަމަ 100އިން 100 ދޭން ޖެހޭ ވަރުގެ މުބާރާތެއްގެ ގޮތުގަ މި މުބާރާތް ފާހަގަކުރަން. ވަރަށް އުފާވޭ އަސްލު ދޯ މި ރަށުގަ މިކަހަލަ މުބާރާތްތައް މާނެ ނޯވެފަ ދެން މިހާތަނަށް އައިސް ދެން މީގެ މުބާރާތެއް ނެތިފަ މިއަދު ދެން މުބާރާތެއް އައިމަ ވަރަށް އުފާވެއްޖެ އަސްލު ދެން. ތިން ޒުވާނަކު އިސްނަގައިގެން ކުރި ކަމެއް ދެން ވަރަށް އުފާވޭ ދެން. ހަމަ ފެށީވެސް ތައްޓަށް އަނެއް ޓާގެޓް ކޮށްގެން ދެން އިރާދަ ކުރެއްވިއްޔާ މިއޮތީ އަލްހަމްދުލިއްލާހި ތަށި ލިބިފަ ދެން ވަރަށް އުފާވޭ. ތެންކް ޔޫ.